الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، وعلى آله وصحبه وسلم تسليما كثيرا. أما بعد. އެންމެހާ ލޮބުވެތި އަޚުންނާ އުޚްތުން، އާދެ، ބަރަކާތްތެރި ރަމަޟާން މަސް އަޅުގަނޑުމެންނާ ވަކިވެދާން ކައިރިވެއްޖެ. ވަރަށް ގިނަ ހެޔޮ ޢަމަލުތަކެއް ކުރުމުގެ ފުރުޞަތު ﷲ ތަބާރަކަ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ދެއްވާފަ މިއޮތީ. އާދެ، ބާކީ އޮތް ދުވަސްކޮޅުތަކުގަވެސް، ބާކީ އޮތް ދުވަސްކޮޅުގަވެސް ވަރަށް ގިނަ ހެޔޮ ޢަމަލުތަކެއް ކުރެވޭތޯ ބަލަން އެބަޖެހޭ. އޭގެ ތެރެއިން ވަރަށް މުހިއްމު ޢަމަލެއް އަޅުގަނޑުމެން ﷲގެ މަގުގަ ހޭދަކުރުމަކީ. އެހެންވީމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހޭދަކުރުމަށް ކީރިތި ޤުރުއާނުގަ ވަރަށް ބޮޑަށް ބާރު އަޅުއްވާފަވޭ. ބާކީ މިއޮތް ދުވަސްކޮޅުގަ އެކަމަށް އިތުރު ސަމާލުކަމެއް އަޅުގަނޑުމެން އެބަޖެހޭ ދޭން. އެހެނީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަކީ كان أجود الناس، އެންމެ ދީލަތި ބޭފުޅާ. އަދި އެކަލޭގެފާނު އެންމެ ދީލަތިވެވަޑައިގަންނަވަނީ ރަމަޟާން މަހުގެ ތެރޭގަ. އެހެންވީމަ، އަޅުގަނޑުމެން މި މަތިވެރި މޫސުމުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މަގުގަ ގިނަގިނައިން ހޭދަކުރެވޭތޯ ބަލަންޖެހޭ. އަޅުގަނޑުމެންގެ ޢާއިލާޔާ، އެއްބަނޑު އެއްބަފާ މީހުންނާ، ގާތްތިމާގެ މީހުންނާ، ރަޙްމަތްތެރިންނާ، އަދިވެސް ޙާޖަތް ޖެހިފައިވާ މީސްތަކުންނަށް ތިބާގެ މުދަލުން ދީލަތިކަމާއެކުގަ ހޭދަކުރަން އެބަޖެހޭ. ޔަޢުނީ ﷲގެ މަގުގަ ހޭދަކުރުމަކީ މީހާގެ މުދާ އުނިވާ ކަމެއް ނޫން. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅު ކުރައްވާ ވަނީ، ما نقصت صدقة من مال. ޞަދަޤާތް ކުރުމުގެ ސަބަބުން މުދާ އުންޏެއް ނުވާނެ. އަދި ﷲ ތަބާރަކަ ވަތަޢާލާ އެކަމުގެ ޔަޤީންކަން ދެއްވާފަވޭ. ކަލާނގެ ވަޙީ ކުރައްވާ ވަނީ، وما أنفقتم من شيء فهو يخلفه وهو خير الرازقين. ތިޔަބައިމީހުން ﷲގެ މަގުގަ ހޭދަކުރާ އެއްޗެއްގެ ބަދަލު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތިޔަބައިމީހުންނަށް ދެއްވާނެ. ދެ ދުނިޔޭގަވެސް ދެއްވާނެ. އެކަލާނގެއީ ހެޔޮވެގެންވާ ރިޒްޤު ދެއްވާ އިލާހެއް. އެހެންވީމަ، ﷲގެ މަގުގަ ގިނަގިނައިން ހޭދަކުރެވޭތޯ ބަލަންޖެހޭ އަބަދުވެސް، އަދި ޚާއްޞަކޮށް އަޅުގަނޑުމެން މިއަދު ހޭދަކުރަމުން މިދާ ދުވަސްތަކުގެ ތެރޭގަ. އެހެނީ ﷲ ތަބާރަކަ ވަތަޢާލާގެ މަގުގަ ހޭދަކުރުމަކީ އެކަލާނގެ ކޯފާ އަޅާޔާ ދުރުވާ ކަމެއް، އެކަލާނގެ ޙަޟްރަތުގަ އަޅާގެ ފާފަ ފޮހެވޭ ކަމެއް. އެހެންވެ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅު ކުރައްވާފަ ވަނީ، اتقوا النار ولو بشق تمرة. ތިޔަބައިމީހުން އަލިފާނުން ނަރަކައިން ސަލާމަތްވޭތޯ މަސައްކަތް ކުރާށޭ، ﷲގެ މަގުގަ ކަދުރުފަޅިއިން ހޭދަކޮށްގެން ނަމަވެސް. އެހެންވީމަ އަޅުގަނޑުމެންނަށް ލިބިފަވާ ކުޑަ މުދާކޮޅުން ވެސް ވީހާ ގިނައިކޮށް ހޭދަކުރެވޭތޯ ބަލަންޖެހޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި މާތް މޫސުމުގެ ބަރަކާތާ ޘަވާބާ ދަރުމަ އަޅުގަނޑުމެންނަށް ދެއްވާށި. والسلام عليكم ورحمة الله وبركاته.